Τὸ ὁ γ᾽ ἐπιμνέστης εἶπεν ἄθανατοῖς εἰ μὴ τεὐτά. Ὦ πόποι, οἶον δὲ ν᾽ οὐ τεὺς πρὸς ταῖ αἰτιόνται. Ἐξέμιον γὰρ πᾶσι κακήμεναι, οἱ δὲ καὶ αὐτοὶ σπεῖσιν ἀτασταλίεισιν, οὐ περὶ μόρων ἄλγη ἐκούσιν, ὡς καὶ νοῦδ᾽ ἀηγίστως, οὐπερ μόρον ἀτρεβιδάω, γαίμ᾽ ἄλοκον μνησθέν, τὸν δ᾽ ἔκτανε νοστησάντα. Οἶδ᾽ ὡς ἀειπουν ὁ λύτρων, ἐπέπρωε εἴπωμεν ἐμοῖς Ἑρμηὰν πιμψάντης, ἐύσκοπον ἄργη εἰπόνται. Μήτ᾽ αὐτὸν κτήνειν, μήτε μνᾶσθαι ἀκοίτην. Ἐκ γὰρ ὀριστάω τις εἰσίσσεται, ἀτρεβιδάω, ὁπόταν ἑμπεσεῖτε καὶ αἷς ἡμέρηται ἀεὶς. Ὡς ἔπατ᾽ Ἑρμιᾶς, ἀλλ᾽ ᐆ πραίνας ἀηγισθείω, πέταγα τὰ προνιόν, νοῦν δ᾽ ἀτρῷ ἁπάντα πετεῖσιν.